నమస్తే. వెల్కమ్ టు అవర్ ఛానల్ తేజూస్ టైమ్ లైన్. అందరు ఎలా ఉన్నారు? ఐ హోప్ యూ ఆల్ డూయింగ్ గుడ్. ఫస్ట్లీ మీకు అందరికీ సారీ ఫర్ ద లేట్ వీడియో. కొంచెం హెల్త్ ఇష్యూ ఉండింది, సో అందుకోసం గ్యాప్ తీసుకొని వీడియోస్ చేస్తున్నా. ప్రజెంట్ అయితే ఐఎమ్ ఫీలింగ్ బెటర్. లాస్ట్ 2 వీక్స్ నుంచి కొంచెం బిజీగా ఉన్నాను. హౌస్ వర్క్ అలాగే కార్ డ్రైవింగ్ నేర్చుకోవడానికి కూడా వెళ్తున్నా. ఈ వీడియోలో వచ్చేసి నా డైలీ మార్నింగ్ రొటీన్ ఎలా ఉంటుంది అనేది చూపించబోతున్నాను. మార్నింగ్ టిఫిన్కి వచ్చేసి దోశ విత్ టమాటో చట్నీ. ఎప్పుడు పల్లీ చట్నీ తిని తిని బోర్ కొట్టేసింది. సో ప్రజెంట్ నా ఫేవరెట్ చట్నీ వచ్చేసి టొమాటో చట్నీ అనమాట. ఈ టొమాటో చట్నీ చేయడం చాలా సింపుల్, బిగినర్స్ కూడా చాలా ఈజీగా చేసేస్తారు. సో ఫస్ట్ అయితే నేను ఒక ప్యాన్లో 2 టేబుల్స్ ఆయిల్ తీసుకున్నా. అందులోనే కొంచెం జీరా అలాగే గార్లిక్ 4 to 5 వేసుకోవచ్చు, అండ్ మిర్చి అలాగే 1 బిగ్ ఆనియన్ తీసుకున్నా. సో వాటన్నిటిని వేగిన తర్వాత లైట్గా పసుపు వేసిన తర్వాత కొంచెం చింతపండు అలాగే 3 to 4 టొమాటోస్. సో ఇవన్నీ బాగా మగ్గనిచ్చి చల్లారిన తర్వాత కొంచెం సాల్ట్ వేసి గ్రైండ్ చేసుకోవాలి. ట్రస్ట్ మీ, ఈ చట్నీ చాలా అంటే చాలా బాగుంటుంది. ఇందులో కొన్ని పల్లీలు వేసుకున్న టేస్ట్ చాలా బాగుంటుంది. ప్రజెంట్ అయితే మా హస్బెండ్కి ఆఫీస్ టైం అయింది. ఎవ్రీడే 9 o'clock కల్లా టిఫిన్ రెడీ అయిపోతుంది. ఆ తర్వాత వారుణ్యాన్ని లేపి రెడీ చేస్తాను. 9 వరకు అస్సలు లేవడం లేదు ఈ మధ్య వారుణ్య అయితే. పిల్లలు ఎంత బాగా పడుకుంటే అంత యాక్టివ్గా ఉంటారు, అండ్ అలాగే మనకు కూడా పని ఎక్కువగానే ఉంటుంది. వారుణ్యకి స్కూల్ టైమింగ్స్ వచ్చేసి 10 o'clock. సో ఆలోపు నా వర్క్ అంతా కంప్లీట్ చేసుకొని లైక్ టిఫిన్ కానీ హౌస్ వర్క్ కానీ తనని రెడీ చేసేసిన తర్వాత టిఫిన్ తినిపించి అలాగే స్నాక్స్ బాక్స్ ప్రిపేర్ చేసి నేను తినేసి ఒక్కొక్కసారి తనని డ్రాప్ చేసి వచ్చిన తర్వాత తింటాను. సో ఈరోజైతే ఇద్దరం కలిసి తింటున్నాము. ఈ మధ్య నాకు తెలియకుండా తన టాయ్స్ని స్కూల్కి తీసుకెళ్తోంది. మొన్న ఒక రోజు నాకు తెలియకుండానే మౌత్ ఆర్గాన్ తీసుకెళ్ళింది అనమాట. సో అక్కడ పిల్లలు ఇద్దరు గొడవ పడ్డారంట మౌత్ ఆర్గాన్ కోసం. మేడం వెళ్ళిన తర్వాత చెప్పింది, ప్లీజ్ మేడం అలాంటివి పంపించేద్దండి అని. సో ఇలా కూడా చేస్తుంది. నాకు తెలియకుండా చాలా టాయ్స్ స్కూల్కి అయితే తీసుకొని వెళ్తోంది. సో స్కూల్కి బయలుదేరే ముందు నేను కంపల్సరీ బ్యాగ్ చెక్ చేసుకోవాలి, లేదంటే ఏవో ఒకటి తీసుకొని వెళ్తోంది. ఎగ్జాక్ట్గా 10:15 అయింది. ఎవరి పనులలో వాళ్ళు వెళ్ళిపోయారు. ఫైనల్గా నాకు కాస్త టైం దొరికింది, అండ్ 10:15 to 11 వరకు నేను ఇలాగే టీవీ చూస్తూ టైం స్పెండ్ చేస్తాను. రోజులో నాకంటూ టైం దొరికేది ఈ కాసేపు మాత్రమే, అండ్ 11 తర్వాత ఇంకొక పని ఉంది. ప్రెజెంట్ డేస్లో నాకు యూట్యూబ్లో బాగా నచ్చిన ఛానల్ ఏంటి అంటే ఫిల్మీ మోజీ. ఈ ఛానల్లో వీడియోస్ కోసం వెయిట్ చేస్తూ ఉంటానన్నమాట, ఎప్పుడెప్పుడు వస్తాయని. మీరు కూడా ఎవరన్నా చూసేటట్లయితే కింద కామెంట్ బాక్స్లో మెన్షన్ చేయండి. టైం 11 అయింది. ఇట్స్ టైమ్ టు గెట్ రెడీ ఫర్ నెక్స్ట్ వర్క్. యా, నా పని అంతా అయిపోయింది, ఇంకా రెడీ అయిపోయా. నెక్స్ట్ కార్ డ్రైవింగ్. సిటీలోకేనా? ఆందోళన సర్కిల్ లెఫ్ట్ భోగాది రోడ్. భోగాది రోడ్ ఎక్కడ? ಹೇಳ್ಕೊಡ್ತೀನಿ. ఇట్లా ఇట్లా ఓకే.
నేను కార్ డ్రైవింగ్ వెళ్ళబట్టి 2 వీక్స్ అవుతుంది. ప్రెజెంట్ అయితే కొద్దిగా భయం తగ్గింది. ఫస్ట్ 2-3 డేస్ చాలా భయపడ్డా. తర్వాత అలవాటైపోయింది. ఇప్పుడు కొంచెం రిలాక్స్‌గా డ్రైవింగ్ చేయగలుగుతున్నా. అండ్ నెక్స్ట్ వీడియోలో ఒక బిగ్ సర్ప్రైజ్ ఉంది. లైక్ ఇట్ ఈస్ అవర్ లైఫ్ అప్డేట్. సో ఆ వీడియో అస్సలు మిస్ అవ్వకండి. సో అదనమాట నా డ్రైవింగ్ క్లాసెస్. 2 వీక్స్ నుంచి క్లాసెస్కి వెళ్తున్నా. 12 అయిపోయింది టైం. అప్పుడే ఇంకా వంట స్టార్ట్ చేయాలి. సో ఈరోజు వంట వచ్చేసి మునక్కాయ పప్పు చేయబోతున్నాను. ఈ రెసిపీ వచ్చేసి మా హస్బెండ్ ఫేవరెట్ రెసిపీ అనమాట. ఈ పప్పు చాలా బాగుంటుంది, చేయడం కూడా చాలా ఈజీ. ఫస్ట్లీ కుక్కర్లో 1 గ్లాస్ వాటర్ పోసాను. అందులో 1.5 గ్లాస్ కందిపప్పు కడిగి వేసా. అండ్ నెక్స్ట్ హాఫ్ ఆనియన్, అలాగే 10 గ్రీన్ చిల్లీస్ అండ్ 3 స్మాల్ టమాటోస్ తీసుకున్నాను. అదే పెద్దగా ఉంటే 2 సరిపోతాయి. అలాగే కొద్దిగా చింతపండు, హాఫ్ టేబుల్ స్పూన్ పసుపు, హాఫ్ టేబుల్ స్పూన్ చిల్లీ పౌడర్ వేసి విజిల్ పెట్టేసా. ఇంకొక సైడు మునక్కాయలు బాగా కడిగేసి పీసెస్ చేసి అందులో కొద్దిగా పసుపు, ఉప్పు వేసి బాయిల్ చేస్తున్నాను అనమాట. ఎందుకంటే కుక్కర్లో వేస్తే కొంచెం ఎక్కువ బాయిల్ అయిపోతాయి కాబట్టి నేను దాన్ని సపరేట్గా బాయిల్ చేస్తున్నాను. సో అవి బాయిల్ అయిపోయిన తర్వాత మనకి పప్పుకి పోపు ఎలా వేస్తామో సేమ్ అలాగే పోపు వేసిన తర్వాత మునక్కాయలు, బాయిల్ అయిన మునక్కాయలు అందులో వేసి కాసేపు వేగనిచ్చిన తర్వాత మనం ఉడకబెట్టుకున్న పప్పు అనేది అందులో వేసి కాసేపు మగ్గనివ్వాలి. సో ఇది మునక్కాయ పప్పు. టేస్ట్ అయితే చాలా బాగుంటుంది. మీరు కూడా ఖచ్చితంగా ట్రై చేయండి. సో లంచ్ అయితే రెడీ అయిపోయింది. ఇప్పుడు వారిని అనిపించుకొని రావడానికి వెళ్ళాలి. బ్యాక్గ్రౌండ్లో సౌండ్ విన్నారా? అవి వచ్చేసి ఉడతల సౌండ్ అనమాట. వెళ్ళే దారిలో ఒక చెట్టు ఉంటుంది. ఆ చెట్టులో నియర్లీ 6 to 7 ఉడతలు అయితే డైలీ కనిపిస్తాయి. నో, ఓన్లీ వన్. డైలీ స్కూల్ నుంచి హౌస్కి వెళ్ళేటప్పుడు ఖచ్చితంగా ఏదో ఒకటి కొనాలి. ఎంత వద్దన్నా కానీ ఏడుస్తుంది. సో డైలీ అయితే జ్యూస్ తీసుకుంటుంది, లేదంటే లాలీపాప్ తీసుకుంటుంది. సో ఈరోజు అయితే 2 కావాలని డిమాండ్ చేసింది అనమాట. సో ఇదనమాట నా డైలీ బిజీ మార్నింగ్ షెడ్యూల్. ఇలా మార్నింగ్ లేచినప్పటి నుంచి ఆఫ్టర్నూన్ 2-2:30 వరకు ఫుల్ ఆఫ్ వర్క్. సో దిస్ ఈజ్ ఆల్ అబౌట్ టుడేస్ వీడియో. నెక్స్ట్ వీడియో చాలా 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 స్పెషల్గా ఉండబోతుంది. సో ఆ వీడియో మిస్ అవ్వకూడదు అనుకుంటే వెంటనే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని నోటిఫికేషన్స్ ఆన్ చేసుకోండి. సీ ఇన్ ద నెక్స్ట్ వీడియో. అంటిల్ దెన్, బై బాయ్.